วันที่ 1 ของทุกปี เฮาเฮ็ดผ้าป่าโบราณ เพื่อรักษาอารยะประเพณีอย่างหนึ่ง นี่คืออีกอันหนึ่ง อีกอย่างหนึ่งก็คือ ปีใหม่ สำหรับคนแต่ละคนมันพากันไปเป็นบ้านำเคาน์ดาวน์ ไปจัดงานอย่างแฮปปี้นิวเยียร์เนาะ เฉลิมฉลองกันว่าเจ้าของเฒ่าไปอีกแล้วปีหนึ่ง ไปมีความเพลิดเพลินมัวเมาอิหยังกับวันกับเดือนกับปีอันนั้น แต่ก็เป็นวันหยุดที่อยากให้ทุกคนรู้จักหยุดทำบาปมั่ง แล้วมาทำบุญมั่ง แม่นบ่ล่ะ นี่แหละ เจตนาคือว่าอยากให้คนนี่หยุดทำบาป ให้เขามาทำบุญมั่ง แล้วก็ให้มันเห็นความจริงในหลายๆ อย่าง วันเดือนปีผ่านไปผ่านไป บัดนี้เราทำอะไรอยู่เด้ แม่นบ่ล่ะ เฮายังใช้ชีวิตอย่างประมาท คิดว่าตัวเองสิบ่แก่ บ่เจ็บ บ่ป่วย แล้วก็บ่ตายบ่ สิไปเฉลิมฉลองอิหยังกันกับสิ่งทั้งหลายเหล่านั้น เสียเงินซื้อเหล้า ซื้อยา ไปหาท่องหาเที่ยวตั้งเยอะแยะมากมาย บ่เคยเสียดายเนาะ แต่ว่าเวลาสิมาทำบุญนี่ มันสิเสียดายอิหยังบัด แม่นบ่ล่ะ คือดึงคนออกจากการท่องเที่ยว ดึงคนออกจากการละเล่น ดึงคนออกจากอบายมุข ออกจากการกินเหล้าเมายา ออกจากความสนุกสนานเฮฮา ออกจากความเพลิน ความเมาในชีวิต จักว่าล่ะ จั่งว่าทุกวันที่ 1 มันก็เป็นวันหยุดอยู่แล้ว ให้ทุกคนหยุดทำบาป แล้วก็ลองมาทำบุญ แล้วก็ในคำว่าทำบุญน่ะ ต้องเป็นบุญจริงๆ สำหรับเฮา การให้ทาน ทานแล้วเกิดเป็นบุญ ทานนั่นก็คือบ่หวังผลในทาน บ่ปรารถนาสิ่งใดสิ่งหนึ่งมาเป็นเครื่องแลก มันจึงสิเป็นบุญ ซึ่งปกติแต่เก่าเฮาว่าแต่ให้ทานอิหยัง ใส่บาตรก็ซ่าง แค่ใส่บาตรก็ขอนั่นขอนี่ ใส่เงินใส่ซองไปเฮ็ดกฐินผ้าป่านำเขา หรือใส่ซองงานวันเกิดเจ้าของเอง หรืออิหยังก็แล้วแต่ มีแต่ขอกับขอ อันนั้นบ่ได้เรียกว่าบุญ อันนั้นเรียกว่าทำทานเพิ่มทุกข์ แต่ใช้ชื่อว่าบุญ ทำบุญเพิ่มบาป บาปแปลว่าเร่าร้อน กังวล กระวนกระวาย ภายในใจ ภายในความรู้สึกเจ้าของเอง เพราะว่าเจ้าของขอ ขอแล้วรอเด้ การทรมานคือการรอคอย รอคอยในสิ่งที่ตัวเองขอนั่นแหละ จักบ่ล่ะ เฮ็ดไปเฮ็ดมามันบ่ได้ดังที่ตัวเองหวัง ตัวเองขอ อุ้ย ทำบุญกูก็ทำมาหลายคักแล้ว บ่เห็นว่าแม่งสิได้หยัง บ่มีดอก บาปบุญบ่มีดอกนรกสวรรค์ นรกเป็นแนวใด มันขี่ช้างสูบยามาโลด พุ้นนี้ ธรรมดาบ่ เป็นจั่งซั้น เฮาสิสละออกทั้งสองทาง สำหรับอยู่หม่องนี้ จึงพยายามที่สิอธิบายให้แต่ละคนเข้าใจ สละของที่เป็นของตัวเอง โดยเป็นของภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ทานแล้ว อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าไปแลกนั่นแลกนี่ เป็นนั่นเป็นนี่ บางคนบอกว่า ผู้ข้าบ่อยากได้หยังดอก ผู้ข้าบ่แลกอิหยังแล้ว ขออย่างเดียว ผู้ข้าอย่าให้เป็นโรค อย่าเป็นภัย ให้อายุยืน นั่นติบ่แลก แม่นบ่ล่ะ บางคนทานแล้วก็ว่า นั่น กุฏิหลังนั้นกูสร้างเด้ มันบ่ได้แล้วเด้นั่น ยังเข้าไปยึดมั่นถือมั่น ขนาดวัตถุภายนอก นี่วัตถุภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ ของกูยังมี เข้าใจบ่นี่ บัดนี้ถ้าภายในไปยึดแบบใด หวังผลในทาน สาธุ ขอให้ผู้ข้า นี่หวังแล้วบัดนี้ นั่นแหละยึดฮอดภายใน ภายนอกก็ยึด ภายในก็ยึด บ่ปล่อยทั้งภายนอก บ่ปล่อยทั้งภายใน เดี๋ยวนี้ ยังนำไปเอาของที่เจ้าของให้ไปอยู่ เข้าใจบ่ล่ะ ยังขอนั่นขอนี่ ชาตินั่นชาตินี่ไปไหลไปเลย มันได้ยินอยู่เรื่อยๆ อยู่ดอก ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญ ว่าซั่น โอ้ย ไปเป็นหมาให้กูนะแม่ ไปพบพระศรีอารย์ก็เลย เป็นหมา เป็นไห้ ไปเป็นปวก เป็นขี้กระป๋อม เป็นแง่ เป็นปูเป็นปลาให้เขากินคือเก่าหั่นแหละ อยากว่าล่ะ นี่คือความบ่รู้ บัดนี้รู้แล้ว สละภายนอกแล้วต้องสละภายในออกด้วย เข้าใจบ่นี่ สละภายนอกก็คือนี่แหละ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ เครื่องใช้ของในคงในครัว ตู้เย็น พัดลม ผ้าอันนอกเหนือจากผ้าไตร เป็นผ้าห่ม เป็นผ้าขนหนู เป็นหมวก หรืออิหยังกะช่าง เข้าใจบ่ล่ะ เป็นรถ เป็นหลายๆ อย่างนั่นแหละ สละแล้วสละเลย ขาดเลย อย่าไปเป็นเจ้าของมัน ถ้าเฮาสละของภายนอกออกได้แล้วบัดนี้ ให้เห็นก็มาสละของภายในพร้อม อย่าไปหวง อย่าไปยึดกับมันต่อไป ก็เพราะว่า พวกเจ้าบ่สละภายในต่างหาก อีกอันหนึ่ง เข้าใจบ่นี่ ภายในคือไปหวังนั่นเอง หวังว่าเกิดชาติหน้ากูสิเป็นคนรวย เกิดชาติหน้ากูสิมีรูปร่างหน้าตาสวยงาม เกิดชาติหน้าสิได้มาเป็นผัวเป็นเมียกันอีก เป็นลูกเป็นเต้าเหล่าหลานกันอีก เป็นพ่อเป็นแม่กันอีก สิได้มาเป็นนี่ มีตามภาษาตำแหน่งกันอีก เกิดเป็นหยังกะซ่างทุกข์ทั้งนั้น เข้าใจบ่ล่ะ นั่นแหละ เพราะว่าเฮาบ่รู้ เฮาก็เลย อีกอย่างหนึ่งกะคือว่านั่นแหละ ผู้ภิกษุนักบวช หนึ่ง บ่ศึกษาคันธาธุระบ่สมบูรณ์ บ่ศึกษาพระธรรม บ่ศึกษาพระวินัย เฮ็ดจั่งใดมันสิค่อยเข้าใจวิปัสสนาธุระ คือการทำความจริงให้เกิดขึ้นกับตนเอง รู้แจ้งเห็นจริงตามความจริง โดยอาศัยภาคปฏิบัติ แม่นบ่ล่ะ บัดนี้มีแต่เลยสั่งสอนกันไปทางว่า นางอันนั้น พระศรีวลีสมัยแต่เก่าก่อน เพิ่นทานอันนั้นเด้ เพิ่นเลยรวย ผู้ใดอยากรวยทานหลายๆ เด้อ มันสิเว้าไปส่ำนี้เด้ บัดนี้เลยเอา กูเลยเอาไปเอามา มีฮอดบอกขอนำพระศรีวลีบัดนี้ เนาะ สีวลีจะมหาเถโร ละบัดนี้ สวดเท่านั้นเท่านี้ เพิ่นสิดลบันดาลให้รวย โอ้ย จั่งซั่นแหละ นอกเจตนา นอกเจตนาที่พระพุทธเจ้าสั่งสอนพวกเฮาเลย เพราะว่าเฮาไปฟังคำคนอื่น เฮาบ่ได้ฟังคำพระพุทธเจ้า เฮาบ่ได้ฟังหมู่เพิ่นปฏิบัติ จักบ่ล่ะ เฮาบ่ไปฟัง เพราะว่าเฮาหยัง หน้ามืดตามัว มีแต่อยากได้กับอยากรวย แม่นบ่ล่ะ ชีวิตเลยคลุกคลีอยู่กับการแสวงหา หม่องใดคิดว่าสิดลบันดาลได้ แล่นไป แล่นไป บ่ดลบันดาลจักคน นะ แม่นบ่ซั่น พญานาคก็สิดลบันดาลได้ กกไม้ก็สิดลบันดาลไป อันนี้ต้นคูนเด้อ ต้นยอเด้อ ว่านเศรษฐีเด้ เนาะ แล้วก็เอาไปป้องกันผีกันสาง นางไม้เทวดา ผีสาง หรือผีเปรต สัตว์นรกในตัวเองคันบ่กัน เนาะ ความโลภในตัวเองคันบ่กัน ความอยากในตัวเองคันบ่กัน นั่นแล้ว จั่งซั่นแล้ว เลยถืกเสี้ยมสอนกันมาไปในทางให้ขอ ให้หวัง ให้ปรารถนา แล้วก็ให้ขอพระผู้เลิศด้วยลาภ คือพระศรีวลีเนาะ จั่งซั่นแล้ว นะชาริติ สีวลีจะมหาเถรัง ก็ว่าไปว่า เอาแล้วบัดนี้ สวดโลด สวดจนแข้วออก มันก็บ่ได้หยังดอก ไผสิสวดเท่าใดก็ดี นั่นแหล้ว ทุกคนผ่านการจั่งซี้มาเบิดนั่นแหละ ทุกคนอยู่ในนี่แหละ ผ่านการสวด ผ่านการขอมาบ่แฮงดอกเนาะ นั่นแหละ บ่ได้ มีแต่เฮ็ดเอาเองเบิด นี่จั่งจริง อันนี้ของจริง อยากได้หยังเฮ็ดเอา นี่จริงแท้อันนี้ นั่นแหละ ฉะนั้นจั่งว่า บัดนี้ ในผ้าป่าโบราณของเฮาเองนี่ ทุกคนฟังให้เข้าใจ แล้วทุกคนต้องตัดอะไรจากความเป็นเจ้าของ เจ้าสิถวายผ้าก็ซ่าง ถวายอย่างอื่นก็ตาม อย่าไปหวังอิหยังกับมัน ปล่อยเลย จะเป็นประโยชน์แล้วกับผู้อยู่นี่ แม่นบ่ซั่น เป็นประโยชน์แล้วกับทั้งหมู่ภิกษุสงฆ์นี่ ทั้งสัตว์อื่นๆ พร้อม คนที่มาเข้ามาปฏิบัติพร้อม เป็นประโยชน์แล้ว ได้แล้วความเป็นมิตร ได้แล้วความเมตตา ได้แล้วบุญ คือเกิดความสงบร่มเย็นในตัวเอง ต่อมาก็ภายในบัดสละออกไป บ่ไปหวังผลในทาน บ่มีจิตผูกพันในผลแห่งทานอีกแล้ว สละความเห็นแก่ตัวโดยภายในของออกแล้ว เข้าใจบ่นี่ สละนอกและสละใน เบิดขาดจากความมีเยื่อใยกับสิ่งที่เจ้าของทานออกไป มันก็บ่เร่าร้อน มันกังวล มันก็เป็นบุญจริงๆ ตัวบัดนี้ เมื่อมันเป็นบุญจริงๆ แล้วก็ อย่างหนึ่งก็คือให้สละภายนอกให้กับคนที่มีชีวิตอยู่ หมู่ภิกษุสงฆ์ตลอดคนทั้งหลายที่มานี่ สละภายในเหมือนกับทำความกตัญญู หรือสละผลทานบุญกุศลกรรมดีที่เฮาก็บ่เอา เข้าใจบ่นี่ ผลทานบุญกุศลกรรมดีนี่ เฮาก็บ่ปรารถนาที่สิไปเอาในเบื้องหน้าแล้ว สละในลึกเข้าไปอีก คือขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้จงถึงแด่มารดาบิดาข้าพเจ้าทั้งหมด ญาติข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดาไม ขอท่านทั้งหลายได้รับผลทานบุญกุศลกรรมดีนี้ แล้วจงมีความสุขเถิด นี่สละออก เรียกว่าสละทั้งนอก สละทั้งใน เข้าใจบ่นี่ นั่นแหละ ไปทำความเข้าใจตัวเองดีๆ ถ้าบ่สละใน ยังยึดอยู่เด้ แม่นบ่ล่ะ นั่นแหละ สละนอกแล้วก็ต้องสละใน ให้ทานทั้งสองอย่าง เข้าใจบ่นี่ ให้ทานโดยภายนอกนี่แหละ ก็ให้ทานโดยภายในพร้อม แต่ว่าตัวเองบ่หวังหยัง บ่ปรารถนา บ่เอาหยังใดๆ ทั้งสิ้น มันพอแล้ว เข้าใจบ่ล่ะ นี่แหละ เจตนาในการเฮ็ดผ้าป่ากะ หนึ่ง เฮารักษาอริยประเพณีเอาไว้ เพราะว่าซุมื้อนี้คนที่ว่าจะเฮ็ดผ้าป่าต้องหาประธานเนาะ แล่นหาประธาน ถ้าบ่มีประธานเฮ็ดบ่ได้ จงเป็นผู้นำตัวเอง เป็นประธานให้กับตัวเอง ตัวเองเท่านั้นที่จะนำตัวเองไปทุกข์ก็ได้ ไปสุขก็ได้ จนถึงว่าไปนิพพานกับตัวเองและนำตัวเอง จะบ่นี่ เฮาเป็นผู้นำตัวเอง ผ้าเช็ดหน้าผืนเดียว ผืนละ 5 บาท 10 บาทนั่น มันก็เป็นผ้าป่าได้แล้ว เข้าใจบ่ล่ะ แต่ว่าเรื่องเงินจั่งซี้ก็ผู้ละบาทก็ได้แล้ว เข้าใจบ่ เงินสลึง 50 ตางค์ก็ได้ จะไปหลายคักปานนั้น ซุมื้อนี้เกิดความเคยชินชา เพราะว่าหยัง เพราะว่าภิกษุนักบวชทั้งหลายผู้ไม่ฝึกศึกษาพระธรรม ไม่ศึกษาพระวินัย พากันพิมพ์ซอง ขอให้ผู้นั้นเป็นประธานแหน่ 10,000 รองประธาน 5,000 ก็ว่าเด้ เลยติดเลยชินไปแนวนั้น จงเป็นประธานให้ตัวเองอยู่นี่บาดนี้ เข้าใจบ่ล่ะ จะสิเอาผ้าหยังมาก็เอามา ผ้าด้ามก็ได้ เข้าใจบ่ล่ะ ได้ทั้งนั้น ผ้า นี่เว้าเรื่องผ้า ส่วนบริวารของมันสิเป็นหยังก็แล้วแต่ สิเป็นรถคันหนึ่งก็ได้ กูจะเอาแม่งบริวารมันแล้วกูเนาะ สิเป็นเงินล้านหนึ่งกางเอา บริวารมัน คนเลยไปเป็นบ้านำ ถ้าเว้าเรื่องผ้าป่า ยอดเงินเท่าใด แม่นบ่ เว้าเรื่องกฐิน ยอดเงินเท่าใด เอายอดเงินมาข่มกัน ว่าบารมีหลายซั่นเนาะ คนมันเข้าใจบารมีโคตรพ่อโคตรแม่บ่นั่นน่ะ ไปอ้างกันซื่อๆ บัดนี้ลูกศิษย์ลูกหาก็ไปข่มไปอวดไปอ้างเนาะ เท่านั้นล้าน เท่านี้ล้านซั่น เฮาก็มีกันหลายล้านนะอยู่ในนี้ เฮาหังล้านใหญ่กว่าอีก ซั่นแล้ว นั่นเป็นเรื่องบริวารมันเด้อ บ่แม่นเรื่องหัวใจตรงๆ ผ้าป่าก็คือผ้าป่า บริวารก็คือบริวาร เฮาบ่ค่อยเว้าเรื่องจั่งซั่นดอก บริวารมัน แม่นบ่ล่ะ เอาเรื่องผ้า กฐินก็คือกฐิน ก็เว้าเรื่องผ้าอีกเด้ บ่ได้เว้าเรื่องเงินเด้ ผ้ากฐิน หรือผ้าป่าหมู่นี่ เว้าเรื่องผ้า บ่ได้เว้าเรื่องเงินนะ ถ้ามีก็เอา ทองก็เอา บ่เอาแต่เงินเด้ เพชรก็เอา เอาเบิดนั่นแหละ นั่นบริวารมัน เป็นเครื่อง มันแลกเป็นปัจจัยสี่ มันแลกออกมาแล้ว ถือว่าเป็นเงิน เอาไปซื้ออาหารก็ได้ เห็นบ่ ยารักษาโรคนะ ไปหาหมอมื้อนี้ เครื่องนุ่งห่มก็ได้ ที่อยู่อาศัยก็ดี นี่เฮ็ดอยู่นี่ นั่นแหละ ตัวนั้นก็กระจายออกเป็นของเครื่องอาศัยทั้งสี่อย่าง แต่ทุกคนที่มานี่ก็ต้อง จักว่า เฮ ฮาต้องสละออกจากความเห็นแก่ตัว จากความยึดมั่นถือมั่นว่าเป็นนั่นเป็นของกู สละภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย บัดนี้สละภายในคือ อุทิศผลทานบุญกุศลกรรมดีให้กับญาติผู้ล่วงลับ เหมือนกับเฮาสารภาพได้ทำความผิดไปแล้ว จักบ่ล่ะ เฮาบ่อยากเกิดอีกแล้ว เฮาก็เลย สิ่งที่ล่วงมาแล้ว บ่สามารถจะไปแก้ไขอดีตได้ เฮาแก้ไขในปัจจุบันตัวเอง ก็คือว่าเวลาเฮาให้ทานหยังก็ซ่าง ให้อุทิศผลทานบุญกุศลก็ดี เอิ้นว่าสละภายในพร้อม สละความยึดมั่นถือมั่นในภายในของตัวเอง สละความปรารถนาต่างๆ ออก บ่มีปรารถนาหยังอีกบัดนี้ นั่นแหละ สิถึงหรือบ่ถึงพระนิพพาน มันเป็นหยังสิบ่ถึง แต่เฮาทานก็บ่ขอ เฮ็ดหยังก็บ่ขอ บ่มีความปรารถนา บ่หวัง บ่อยากได้หยังเสียเลย จิตบ่มีหม่องตั้ง บ่มีความหวัง บ่มีหม่องคิดต่อ รู้จักบ่ บ่มีหม่องคิดต่อ คิดต่อว่าอยากรวย คิดต่ออยากเป็นกษัตริย์ คิดต่ออยากเป็นเทวดา มันบ่มีหม่องไปตั้งไปติด จิตคือผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหานั่นแหละ นั่นแหละ บัดเฮาหยุดความคิดไว้ กูรู้แล้ว ชีวิตที่ผ่านมามีแต่ทุกข์กับทุกข์เท่านั้น แม่นบ่นี่ แม่นเกิดไปอีกเป็นหยังก็ทุกข์คือเก่า เศรษฐีมันก็ป่วยคือกันตั๊ว มันก็ปวดแข้วคือกันแหละกับเฮา กินข้าวมันก็อิ่มเท่ากันนี่แหละ มันบ่กินหลายปานนั้นดอก นั่นแหละ ให้เห็นทุกข์ต่อไปในภายภาคหน้า แม่นผู้ใดสิปรารถนาได้หยังก็ซ่าง ว่าจะเป็นหยังก็ซ่าง ทุกข์คือเก่า ให้เฮาไปเห็นตัวนี้ เจตนาของพระพุทธเจ้า เพิ่นบ่ได้สอนให้เฮาไปเป็นเศรษฐี ไปเป็นคนรวย ไปเป็นกษัตริย์เด้ เพิ่นบ่ได้สอนให้เฮาไปเป็นแนวหมู่นี้ นิพพานอย่างเดียว สอนให้เฮาพ้นออกจากทุกข์ ทุกข์คือความหวัง ที่พวกเฮาหวังอยากได้นั่น อยากเป็นนี่ นี่ต่างหาก ให้พ้นออกจากการเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ สิ่งใดไม่ได้ดังใจสิ่งนั้นย่อมเป็นทุกข์ ความตายเป็นทุกข์ เข้าใจบ่นี่ ทุกข์เกิดขึ้นจากไสบัดนี้ นั่นแหละ ก็ขึ้นจากความคิดของเฮาที่เฮาหวังนั่นแหละ แม่นบ่ล่ะ เพิ่นให้เห็นโทษในความเกิด เกิดแล้วก็ต้องแก่ ต้องเจ็บ ต้องตายเท่านั้นเด้ บ่ได้มีหยังต่อไปอีก นอกนั้นก็หากินซ้ำตายเท่ากัน บ่มีผู้ใดอีหยังเกินกันดอกนาเนาะ ให้ทุกคนเห็นเข้ามาในความรู้สึกตัวเองเด้อ ตอนนี้เฮาก็มีความรู้สึกว่ากังวลเรื่องใด ก็คิดเรื่องนั้นแหละ กังวลเรื่องใด อยากได้หยัง ก็นั่นแหละ คือเฮากำลังคิดเรื่องนั้น เฮากำลังเป็นทุกข์กับเรื่องที่เฮากังวลเร่าร้อน คือเฮาอยากได้นั่นเอง อยากได้ อยากดี อยากมี อยากเป็นนะ แล้วเฮามาจับจุดเอาโลดนะ เพิ่นสอนเอาง่ายๆ บ่แฮงดอกแหมเนาะ คิด เฮ็ดจั่งใดเฮาสิหยุดคิดได้ เพิ่นก็แนะอยู่ซุมื้อเด้ล่ะ อยู่กับลมหายใจนั่นแหละ เนี่ย พวกเฮานี่เกิดมาจากสัญญาทั้งเบิด เข้าใจบ่นี่ สัญญาในความอยากได้ อยากดี อยากมี อยากเป็น นั่นนี่สารพัด เกิดมาแล้วก็มันตามหาสิ่งตัวเอง สัญญาหมายถึงความจำ หมายถึงความรู้สึกเก่าๆ หมายถึงความอยากได้ดีมีเป็นนั่นเอง บัดนี้ความคิดมันก็นึกปรุงแต่ง ตาเห็นปุ๊บดำริ หมายถึงคิดนะ ปั๊บ เห็นผู้นี้งาม ผู้นั้นหล่อ อยากได้ นั่นบ่อยากได้บ่ซั่นบัดนี้ อยากได้ มาบำรุงอารมณ์ความรู้สึกตัวเองนี่แหละ เห็นเป็นจั่งซั้นคือสิดีเนาะ อยากดี บัดนี้ ถ้ามีอันนั้นคือสิสะดวกสบายนะ กูก็คือสิเฮ็ดอิหยังได้หลาย อยากมี เห็นเขามียศถาบรรดาศักดิ์หรืออำนาจ อยากเป็น นั่นแหละ สัญญาเก่าๆ เฮาทั้งเบิดเลย เฮ็ดจั่งใดเฮาสิละสัญญาได้ เพิ่นก็มีกุศโลบายในการละสัญญา คืออยู่กับลมหายใจ อยู่ในความรู้สึกโตเถิดนะ ละสัญญาให้ได้ เป็นวิธีเว้าละสัญญา เป็นวิธี เป็นแนวทางบอกให้ทุกคน คำว่าละสัญญา ละสัญญานี่ เป็นแนวทาง เป็นคำบอก วิธีทำ หรือสรุป แต่ว่าวิธีทำจริงๆ คือมีสติอยู่ในลมหายใจมั่ง อยู่ในอุณาโลมแห่งตนเองมั่ง อยู่ในความรู้สึกในกายของเฮาเองนั่นแหละ ความคิดเฮาจะบ่ไปหาเรื่องเก่าๆ เด้ คนคิด คิดเรื่องเก่าทั้งเบิด บ่มีผู้ใดคิดเรื่องใหม่ได้ มื้ออื่นสิเกิดหยังขึ้น เอ้า นั่นล่ะเรื่องใหม่บาดนี้ มีแต่คิดมื้อนี้ นี่เรื่องเก่าๆ มื้อนี้ไปนัดกันไว้แล้วเด้อว่ามื้ออื่นสิไปนั่น นั่น ก็คิดเรื่องเก่าของตัวนี้ เพื่อให้มื้ออื่นเป็นแบบนั้นแบบนี้ แม้นชาตินี้ ชาติหน้าก็เหมือนกัน เลยเปรียบเทียบเอาง่ายมื้ออื่น เฮาคิดถึงเรื่องมื้อวานนี่ ว่านัดกันจั่งซั้นจั่งซั้น มื้ออื่น ขนาดนั้นมันยังบ่เป็นไปก็มี ตายก่อนก็มี เนาะ บ่ตายแต่อุบัติเหตุก็มี บ่ได้ไปก็มี ผิดนัดก็มี สารพัด คนเฮามันก็เกิดมาจากสัญญาเก่าทั้งนั้นแหละ สัญญาทั้งนั้น เรื่องใดสิละสิดับสัญญาใด หยุดสัญญาใดนี่แหละ นั่นแหละ บ่ต้องไปว่า บ่ต้องไปคิดถึงชาติหน้าก็ได้ดอกนา เอาแค่มื้ออื่นนี่ก็บ่มีผู้ใดคิดออกว่าสิเกิดหยังขึ้นมื้ออื่นนี่ เอาแค่พรุ่งนี้ tomorrow เนาะ มื้ออื่น เอา แต่สิ่งที่เกิดหยังขึ้นมื้ออื่น เอา ถ้าคิดออก บ่ฮู้ เนาะ มีแต่คิดไว้ซื่อๆ ได้บัดนั้น กรีดยางฮอดหั่น บ่ทันแล้ว กรีดต่อไปนั่น โอ้ มื้ออื่นสิไปหยอดน้ำยาเด้ เนาะ ตอนนั้นหนึ่งเด้บัดนี้ จั่งซั้นแล้ว ยังคิดถึงอันที่เฮ็ดค้างไว้ของมื้อวานนี้ แม่นบ่ มื้ออื่นสิไปหยอดน้ำยาต่อ นั่น โอ้ มื้ออื่นเก็บขี้ยางกันนะ นั่น ก็เก็บจากของเก่าของมื้อวานนี่แหละ เข้าใจบ่นี่ นั่นแหล้ว บ่ได้ไปเก็บก็มี บาดนี้ แน่ นั้นยังบ่ได้แน่นอนเด้ เนาะ เว้ย จักเนาะกับไผดอกเว้ย เข้าใจยังบ่เดี๋ยวนี้ แล้ว นั่นแหละ เพิ่นจึงว่าอนิจจัง ทุกสิ่งทุกอย่าง หาความจีรังยั่งยืนและเที่ยงแท้แน่นอนบ่ได้ นั่นแหละ อนัตตากับอนิจจังกับอนัตตานี่ตีคู่กันเด้อ สิบอกให้ เป็นหนึ่งว่าก้อนเดียวกัน เหมือนเหรียญมีสองด้านนั่นเอง ถ้าบ่เป็นไปตามที่ตัวเองคิดไว้ ทุกข์อยู่กลาง เห็นบ่ ทุกข์ ทุกข์อยู่กลางใจเฮานี่แหละ อนิจจัง ทุกขังอยู่ในกลางใจเฮา อนัตตา อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง กลางใจ เนี่ย ถ้าเป็นเครื่องหาบ คือว่าเฮาหาบเนาะ กระคุหน้านี่ หาบน้ำนี่ นี่กระคุนี่ กระป๋องกระแป๋งนั่นนะ นี่คือทุกข์ อนิจจังนี่ อยู่หน้านี่ เห็นบ่ อนัตตาอยู่หลังเด้ เห็นบ่ แต่ว่าเฮาหาบย่างไปทางหน้านี่ เนาะ ทุกขังอยู่ไส ก็อยู่บ่าเฮานั่นแหละ เห็นบ่นี่ หาบ เรียกว่าล่ะ แต่เฮาหาบของ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง เป็นจั่งซั้น เฮ็ดจั่งใดเฮาสิบ่ทุกข์ เฮาก็ต้องเฮ็ดปัจจุบันให้ทำเกิดความรู้สึกตัว ตัว คำว่ารู้สึกตัว รู้สึกตัวนี่สิรู้ เฮาต้องสร้างกรรมฐานมาอันหนึ่ง ในจุดใดจุดหนึ่งเอง จักบ่นี่ หมายถึงว่าฐานที่ตั้งแห่งการกระทำให้เกิดความรู้สึกตัวทั่วพร้อม รู้สึกอยู่ในๆ โลด เฮาสิเฮ็ดอิหยังก็ซ่าง ความคิดของเฮาบ่ไปหาบุคคลสัตว์สิ่งของอันอื่น บ่ไปถึงเมื่อวาน บ่ไปถึงมื้ออื่น แต่เฮาทำความรู้สึกอยู่ในกลางหน้าผาก หรือกลางหัว หรือหน้าอก หรือผู้คุยกับลมก็ลมไป ทุกข์เกิดบ่ได้ มันลืมแล้ว จักว่าล่ะ โลกนี้สอนให้จำ ก็คือสัญญา แต่ว่าธรรมตามความเป็นจริง ถ้าบ่อยากทุกข์ คือต้องสอนให้ลืม โลกสอนให้จำ ธรรมสอนให้ลืม จักบ่ล่ะ และความจำบังความจริง ความจริงคือหยัง เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เนาะ แต่ความจำนี่ อยากได้นั่น อยากเป็นนี่ แม่นบ่ล่ะ จะเอานั่นเอานี่ นี่ ความจำจึงบังความจริง จั่งซั้นตั๊ว ความจริงคือบ่เที่ยงแท้แน่นอน คือบ่จีรังยั่งยืน มีเกิดกับมีดับ แต่ความจำนี่ กูยังสิบืน กูต้องรวย แต่ในระหว่างสิไปหารวยนี่ ตายก็มี ป่วยก็มี พิการก็มี เนาะ นั่นแหละ อันนี้จึงบอกว่า พุทธเจ้าเฮาบ่ได้สอนให้ไปเป็นเทวดาเด้ สอนให้พ้นออกจากทุกข์ จากการเวียนว่ายตายเกิด เพราะความอยากได้อยากดีอยากมีอยากเป็น สอนให้ออกจากความเกิดเด้ บ่ได้ให้ไปเกิดเป็นเทวดา เข้าใจบ่ล่ะ นั่นแหละ บ่ได้ไปเกิดเป็นนั่นเป็นนี่เด้ นะ สอนให้พ้นไปเลย นั่นแหละ เครื่องทดสอบของเฮาก็เลย เวลาทำบุญทำทานนั่นนี่ไปเนี่ย ก็เลยตกค้างตามนั้นตามนี้ เพราะว่าเจ้าของถิ่มความหวังบ่เบิด เข้าใจบ่ล่ะ ยังมีความจำเล็กๆน้อยๆ เจ้าถิ่มสัญญาบ่เบิด หรือยังอาลัยอันใดอันหนึ่งนั่นแหละสัญญา เข้าใจบ่ล่ะ ยังอาลัยอันใดอันหนึ่ง เลยตกค้างเป็นเทวดามั่ง เป็นนั่นเป็นนี่มั่ง จริงๆ เพิ่นบ่ได้สอนให้เป็นแนวหมู่นี้ คนที่บ่ฟังธรรม คนที่บ่ฝึกหัดปฏิบัติตนเอง บ่ต้องห่วง อบายภูมิล้วนๆ เนาะ อบายภูมิล้วนๆ หนักสุดก็นรกอยู่แล้ว รองลงมาก็เปรต รองลงมาก็เดรัจฉานนี่บ่ล่ะ จั่งซั้นตั๊ว อยู่ระหว่างท่ามกลางคือมนุษย์ ตอนนี้มนุษย์นี่ทำได้ทุกอย่าง นั่นแหล้ว คติห้ามีหยัง สัตว์นรก เปรต เดรัจฉาน มนุษย์ เทวดา นี่คติห้า นั่นแหละ มันก็เวียนอยู่นี่ แต่ว่าเฮาได้เป็นคนดีแล้ว มนุษย์ดีแล้วนี่ พากันสร้างสั่งสมสิ่งที่มันเฮ็ดให้เกิดความสงบตัวเอง เพิ่นเอิ้นว่าสร้างบุญสร้างบารมี สร้างบุญสร้างกุศล บุญอันเกิดจากการให้ทาน ต้องไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน สละออกแล้วทั้งภายนอก อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ให้แด่หมู่เหล่าภิกษุสงฆ์สามเณรทั้งหลาย ตลอดทั้งผู้ หรือคนต่างๆ หรือสัตว์เดรัจฉานก็ช่าง เข้าใจบ่นี่ ตลอดทั้งมนุษย์และอมนุษย์ก็ว่าไป บัดนี้สละแล้วซึ่งภายใน ไม่ปรารถนา เห็นบ่นี่ ไม่ปรารถนาผลแห่งทานแห่งหยังต่างๆ สละผลบุญที่เจ้าของเฮ็ดไว้ อุทิศให้แด่บรรพชนทั้งหลาย หรือสรรพสัตว์ทั้งหลาย เข้าใจบ่นี่ นั่นแหละ สละภายนอกนี่ เฮาเห็นกันอยู่นี่ ของเฮาทานมา เฮาบ่ได้หวังอิหยัง เขาสิใช้หรือบ่ใช้ก็ซ่าง แล้วไป แต่ว่าบัดนี้ คือเห็นเพิ่นกินให้จังซี่ ดีใจพอ เข้าใจบ่ล่ะ หลังจาก แต่ว่าสิ่งที่เฮาบ่เห็น แต่ว่าเฮาอุทิศไปให้แด่มารดาบิดา หรือญาติ หรือเจ้ากรรมนายเวร ตาเฮาบ่เห็น แต่ว่าบางครั้งเฮาอาจจะมีความรู้สึกขนลุกขนพองสยองเกล้า น้ำตาไหลก็มีจุกกึก นั่นแหละคือเขาก็ได้รับแล้วคือกัน เพราะว่าการทานของเฮาเนี่ย บ่มีตัณหามาพา เข้าใจบ่ บ่มีความอยากมาพา บ่มีสัญญาแห่งตัณหา บ่มีสัญญาแห่งความอยากมาพา บ่อยากได้ดีมีเป็นใดทั้งสิ้น จักบ่นี่ นั่นแหละ เฮาสิรู้สึกได้โดยตัวเฮาเอง จั่งซั้น ถ้าวางจิตเป็นกลางเป็น เฮาสิรับได้เองดอก บางทีแค่เพิ่นยะถาซื่อๆ นี่ก็ไห้ขึ้นมาก็มีเด้ แต่ว่าความรู้สึกเหล่านี้ คนมันบ่เคยเป็น อยากอายคน ก้มหน้าโมก อดเอา ปล่อยมันโลด มันเต็มที่โลด มันบ่เคยได้บุญ อยากว่าใจนั่นบ่เคยเป็นบุญ ใจนั่นบ่เคยสงบ ก็ปล่อยมันสงบ มันไห้ขึ้นมาโลด มันขนลุกจั่งซี้ บัดนี้ ถ้าขนลุก อุ๊บ ผีบ่ ว่าอีกแล้วบัดนี้ โอ้ย พวกสะสมแต่แนวร้ายๆ เนาะ แม่นอีหลีเด้ คนเฮานี่สะสมแต่แนวร้ายๆ แนวดีๆ บ่ค่อยมี บ่ค่อยเอาเนาะ ถ้าขนลุกขึ้นมาว่าผีโลด แม่นบ่ล่ะ โอ้ย จั่งซั้นสิย้านเด้บาดนี้ เหมือนกับพวกมาภาวนา ว่าเห็นผี จั่งซั้นจั่งซี้ ย้าน บ่ฝึกหัด บ่ปฏิบัติก็มี แม่นบ่ล่ะ ยิ่งไปถามคนที่บ่ปฏิบัติ นั่นแหละ มึงสิเป็นบ้า ว่าเด้บัดนี้ บุ้ย คนนี่เนาะ มันสะสมเอาแต่แนวบ่ดี มันเลยแสดงความบ่ดีออกมา คำว่าภูมิแปลว่าความรู้ ภูมิจิต คนที่สั่งสมความรู้อันใดไว้ สะสมอันใดไว้ มันสิแสดงอันนั้นออกมาเด้ สะสมแต่แนวบ่ดี สะสมเรื่องผี คนย้านผีก็สะสมเรื่องผี คนขี้ตระหนี่ขี้เหนียวก็สะสมเรื่องขี้ตระหนี่ขี้เหนียว ห่าลางเทื่อก็เว้าให้เฮาตั๊ว คือตะกี้เฮาเฮ็ดแต่นำวัดนำวา เฮาเฮ็ดนั่นเฮ็ดนี่มาตลอด จักได้บุญหลายบ่ ว่า มึงคือบ่ขายนาไปให้ยาคู ว่าซั่น จั่งซั้นแหล้ว เฮาสิตอบว่าจั่งใด โอ้ย ก็บ่แม่นคนเบิดปัญญาปานนั้น เฮาก็เว้ากันเท่านั้นแหละ คนบ่จักหยังก็เว้าไปตามมันบ่จักนะ เอาเบิ่งเด้อ เอาเบิ่งเด้อ ถ้าว่าสัตว์นรก มึงเฮ็ดให้กูเห็นได้บ่นะ เฮาก็บ่ได้ว่าจั่งซั้น ลูกเจ้าติดยา ติดคุก เจ้าเป็นจั่งใด มีความสุขดีบ่ หอเบิ่นๆ บ่ สูนแนวได้บาดนี่ นั่นแหละนรกนั่นดอก ยังดีเด้เฮาชี้แนะให้อยู่ ถ้าเฮาบ่ชี้แนะ ห้อยเตะปากเลยโลดเด้ ยังดีอยู่ที่เฮายังชี้แนะให้นะ โอ้ย ถ้าโง่หลายก็เฮ็ดซะ ถ้าเบิดปัญญาปานนั้น เฮาก็ว่าเป็นซั่นแหละ ยังดีอยู่ ยังพยายามอยากให้ทุกคนเข้าใจ เจ้าของเฮ็ด เจ้าของเป็นผู้สบายใจเอง ไม่ยากนำผู้อื่นเฮ็ดหยังบัดนี้เนาะ แม่นบ่ เจ้าของบ่เฮ็ด เจ้าของก็อึ้งเอง ก็เป็นจักเรื่องของเจ้าของนะ เนาะ อันแหละจั่งว่า พวกเฮาให้เข้าใจ ทานหยังก็ซ่าง พวกเจ้าอย่าไปหวัง พวกเจ้าอย่าไปขอ เป็นเพราะว่าพวกเจ้าไปขอมาตั้งแต่ชาติที่แล้วแล้ว จักบ่นี่ มีแต่ให้พบหยัง พบเมืองแก้ว แค้วบ่วงมาร จั่งเป็นได้บ่วงมารก็เลย บ่วงตักแกงล่ะเนาะ ตัดสิน จั่งว่าให้แต่ละคนเข้าใจ ปีใหม่อย่าพากันไปเป็นบ้า เนาะ วันคืนล่วงไปล่วงไป มันบ่ล่วงไปซื่อๆ แต่วันคืนเด้ มันเฮ็ดให้คนตายก็ได้เด้ สิบอกให้เนาะ คนตายในเทศกาลปีใหม่ก็บ่อึดบ่อยากเด้ แม่นบ่ล่ะ มันสิแฮปปี้หาแม่งบ่ จั่งซั่นตั๊ว พากันสนุกสนาน พิการก็ได้เด้ กินเหล้าเมายาเข้าไป ผิดเถียงกันนั่นนี่ คนละกลุ่มกัน ฆ่ากันตีกัน แล้วกระชากตัวเองออกมาแหน่ อย่าไปรอความพร้อม บ่ทันได้พร้อมเข้าวัด บ่ทันได้พร้อม บัดป่วยมันก็บ่พร้อมซั่น โอ้ พร้อมป่วยแล้ว กูไปป่วยข้างหน้า คือบ่มีคนป่วย บัดเป็นรถชนกันหรือพิการนั่นนี่ น็อกเข้าไปนะ มันคือบ่พร้อมเนาะ ฝืนสิ่งเหล่านี้ เฮาต้องฝืนความรู้สึกเก่าๆ ของเฮาตั๊ว ฝืนสัญญา ฝืนอารมณ์ความรู้สึกเก่าๆ เฮาต้องฝืนมาเด้ มื้อนั้นก่อน มื้อนี้ก่อน บัดตายก่อนมันคือบ่นั่นแหน่ เฮาต้องฝืนเด้อ ต้องฝืนตัวเอง นี่เอิ้นว่าฝืนสัญญา อารมณ์เก่าๆ ความรู้สึกเก่าๆ ฝืนความขี้ตระหนี่ถี่เหนียว ฝืนความอยากได้ อยากดี อยากมี อยากเป็น ฝืน ทุกอย่างมันต้องฝืน ต้องขัดใจมันแหน่ ฝืนมันแหน่ จะตามใจมันหลาย จั่งซั้นแล้ว ต้องฝืนมา ต้องอดมา ต้องดันมา ต้องทนมา ขันติปรมังตโปติติขานี่ อดทนล่ะ ฝืนก็เลย ความอดทนนั่นแหละ เป็นเครื่องข่มอารมณ์เก่าๆ ในความเคยชิน มันชินกินเหล้า มันกูอดเอาไปทำบุญจักมื้อก็น่าเนี่ย ก็ยังดี แม่นบ่ จั่งซั้นตั๊ว นั่นล่ะ เพิ่นเลยเอิ้นว่าขันติ ให้อด ให้ทน ให้ฝืน ให้เพียร ให้พยายามมา สมัยเก่าก่อนพระพุทธเจ้าเฮาเสวยชาติโพธิสัตว์ เป็นพ่อค้าอยู่ในทะเลทราย น้ำเบิด เรียกว่าน้ำเบิด ติดอยู่เกาะกลางทะเลทรายจั่งนั้น ตกลงกันพากันขุด ขุดลงไป ลงไปเลิกคักๆ กันนั่นแหละ จนว่าท้อแท้อ่อนแอถอยเบิดแล้ว บ่มีน้ำดอก บาดนี้พระพุทธเจ้าว่า ขุดลงไปอีกจักหน่อยได้บ่ เพิ่นว่า เพิ่นว่าซั่น พวกท้อแท้หนีละ แต่ก็ไปตายเอาดาบหน้า จักว่าตายเบิดแล้ว แต่ว่ายังอยู่บ่กี่คนในกลุ่มของเพิ่นเอง ก็เลยเอาลองเบิ่งว่าเฮ็ดจั่งใด มันก็ขุดมาสุดท้ายแล้ว กระเทาะหินลงไปอีกประมาณ 5 เซน น้ำพุ่งบึ้มขึ้นมา เห็นบ่ล่ะ นั่นแล้ว มันสิบ่อดบ่ทน มันสิบ่เพียร มันสิบ่พยายามเลยบ่ เหลืออีกนิดหน่อยหนึ่งมันก็สิฮอดแล้วแหม เนาะ ซั่นแล้ว บาดพวกเดินทางไปก่อนที่ไปหวังน้ำบ่อหน้า แต่ว่าบ่หาในดินตัวนี้ที่ตัวของมันสิฮอดแล้วนะ ยังว่านั่นแหละ เพิ่นพวกนี้ได้น้ำแล้ว เอาขึ้นใส่เกวียน พวกนั้นตายทั้งหน้าแล้ว เบิดกำลังจากการเดินทางไป เห็นบ่ล่ะ พอดีเลยได้อาหารข้างหน้า เขาก็เอางัวนั่นแหละ เขาก็เอางัวแหละเป็นอาหาร นั่นแหละ เลยมีการเฮ็ดหนังงัวเค็มมาตะกี้ เลยมากี้กิน หนังงัว จั่งซั้นแล้ว นี่ก็เป็นอันหนึ่ง ที่ว่าเจ้าของมีความเพียรความพยายาม พวกเจ้าเพียรพยายามถึงที่สุดหรือยัง จักบ่ล่ะ ที่สุดอยู่ไส ที่สุดอยู่ตายหนึ่งเด้เฮา เฮาต้องเฮ็ดให้มันถึงที่สุดซะก่อนแหม จนสุดที่จะเฮ็ดพู้นล่ะ นะ แม่นเฮ็ดอิหยังก็แล้วแต่ คือว่าเฮาขุดบ่อน้ำลงไป แต่เครื่องมืออุปกรณ์ของเฮามันบ่อาจสามารถกระเทาะหินได้ ก็นั่นเอิ้นถึงที่สุดอย่างหนึ่ง เข้าใจบ่ล่ะ แต่ว่าถ้าเครื่องมือเฮามีวิธีการที่สิแกะหิน สลักหินลงไปได้ หรือมีอิหยังล่ะ แหลมๆ นั่นแหละ สลักลงไป ต้องเอามันถึงที่สุดซะก่อน เข้าใจบ่ล่ะ แต่เครื่องมือของเฮาบ่มี เฮาบ่มีสิ่ว เฮาบ่มีอันแหลมๆ เขาเอิ้นหยังล่ะ สกัดนั่นน่ะ เฮาบ่มีสิ่ว เฮาบ่มีสกัด จั่งซี้ เบิดปัญญาแล้ว เพราะว่ามือเฮ็ดบ่ได้ เห็นไหมล่ะ ก็แล้วไป นี่คือเอิ้นว่าถึงที่สุด แต่บ่ล่ะ แต่ว่านั่นก็บ่ได้เสียความเพียรเด้ เข้าใจบ่ล่ะ บ่ได้เสียความตั้งใจและเจตนา แม่นบ่ได้ในชาตินี้ ชาติหน้ามันก็ต่อใกล้เข้า บ่แม่นว่าแค่ส่ำใดส่ำหนึ่งนะ โอ้ย อ่อนแอท้อถอยแล้วไป บ่ได้ บ่มีดอก ว่าเด้ แถมซ้ำสิไปบอกผู้อื่นว่าบ่แม่น บ่มีอีกเด้ เนาะ ซั่นตั๊ว ถ้ามันมีเครื่องอุปกรณ์ยังสามารถขุดเจาะต่อไปได้ ขุดเจาะต่อไป จนเบิดอุปกรณ์ที่จะขุดได้ บาดนี้มามันไปพ้อปัวพอดีเลย จั่งซั่น นั่นแหละ มันอยู่ที่ความเพียร ความพยายาม และความอดทน เฮ็ดหยังก็ดี แต่ว่าให้ทุกคนล่ะนี่ ทำความเข้าใจเรื่อง เป็นหยังคือเฮ็ดผ้าป่าโบราณ หนึ่ง ให้ทุกคนเป็นผู้นำตนเอง ให้เป็นประธานแก่ตัวเอง ใจเป็นใหญ่ ใจเป็นประธาน ก็เอาตัวเองแหละเป็นประธานตัวเอง จักว่าล่ะ แล้วเป็นเรื่องของผ้า บ่แม่นเรื่องของเงินนะ ส่วนไผสิให้มาบ่ให้มาก็ซ่าง เอาคือเก่า เอาคือเก่านั่นแหละ หรือบ่เอา หรือบ่ให้ก็ซ่าง บ่ได้เกี่ยวหม่องหั้น เจตนาให้ตัวเองเป็นผู้นำตัวเอง เป็นประธานในตัวเอง อย่าไปรอความหวังกับไผ ออกจากความเคยชินเก่าๆ นำแน่ นี่เป็นเรื่องใหม่ เข้าใจบ่ล่ะ ความชินเก่าๆ คือ ต้องไปฉลองปีใหม่ ต้องไปดาวเข้าหรือเข้าดาว แม่นบ่ล่ะ ต้องไปแบบนั้นแบบนี้ พุ้น เล่นดูหนังฟังเพลง ฉลองกัน จูดยังตุ่มๆ ต่ำๆ เสียเงินถิ่มซื่อๆ เนาะ นั่นแหละ นั่นแหละ กระชากสัญญาความเคยชินเก่าๆ หยุดทำบุญมั่ง แม่นบ่ล่ะ นั่นแหละ จั่งว่า ถ้าเฮาได้ยินได้ฟังนี่ เฮาสิได้ข้อคิดหลายอย่าง กับชีวิตจริง ประสบการณ์จริงของเจ้าของเอง ชีวิตเจ้าของผ่านมา บ่เคยได้ยินได้ฟังได้แนวจั่งซี้ ไผก็ดีเนาะ ไปวัดใดวัดใด หลวงพ่อนั่นหลวงพ่อนี่ คือมีแต่ว่าจั่งซั้นจ้ะ คือบ่ขอเอาซั่น เจ้าสิไปเกิดสวรรค์ชั้นฟ้า มีวิมานจั่งซั้นจั่งซี้เนาะ แม่นบ่ล่ะ นี่มีแต่ว่าจั่งซั้นเด้ ทานหลายได้หลาย แม่นบ่ ทานหลายได้หลาย ถ้าทานเป็นมันจั่ง บ่หาแต่ทานหลายมันก็ได้หลายดอก ถ้าทานเป็น ออกจากความบริสุทธิ์ใจ บ่หวังผลในทาน บ่มีจิตพันในผลทางทาน บ่สั่งสมอยากได้ดีมีเป็นใดๆ ทั้งสิ้น แล้วก็เห็นความจริงของทุกชีวิตสรรพสัตว์ เกิดแล้วต้องแก่ต้องเจ็บต้องตาย แม้นชาติหน้าไปเกิดเป็นอะไรก็ช่าง ชาติแล้วก็ชรามรณะโศกปริเทวทุกข์เบิด บ่มีเหลือ เทวดาก็ตาย จักว่าล่ะ พวกเจ้าฮู้จักสวรรค์ของเทวดาบ่ เทวดาเขาปรารถนาเป็นหยัง เอา เวลาเขาสิตาย ปรารถนาเป็นคนนี่เด้ เป็นมนุษย์นี่เด้ เขาอวยพรกันคือกันเด้ เขาฮู้จักเด้ ก่อนที่สิตายนั่น ใน 7 มื้อก็นะ อาสนะหม่องนั่งมันนั่นน่ะ หม่องนั่งเขานั่นน่ะ แข็งกระด้าง ดอกไม้รอบๆ มันนี่เหี่ยว เหงื่อแรกๆ ออก มื้อนี้ มันต้องเหงื่อแรกๆ แล้ว เหงื่อหน้าผาก เหงื่อหลังมันก็ออกคือกัน จั่งซั้นแล้ว พวกทิพยะทั้งหลายนั่นน่ะ เหี่ยวเบิด บัดนี้เขาก็สิมาอวยพรกัน ไปเกิดในที่ชอบที่ชอบเด้อ ไปเกิดเมืองมนุษย์เด้อเด้ ไปหั่นเด้ จั่งซั้นแล้ว ไผก็ปรารถนาประมาณมนุษย์เด้ แต่ว่าอกุศลกรรมเก่าอันใดมีกำลังมากกว่า บุญกับบาป กุศลและอกุศล เปรียบเสมือนดุจว่าคนปล้ำกัน เข้าใจบ่นี่ ผู้ใดมีกำลังมากกว่าผู้นั้นก็ปล้ำชนะ มันสิเบิดบุญเศร้าหมอง โอ้ กูบ่อยากตกนรก เสือกตกซ้ำ เข้าใจบ่ล่ะ บางทีมันไปคิดพ้อ เคยไปอันปล้นจี้ฆ่าเขาไว้ คือคนนี่เด้ ว่าขึ้นลงนรกซ้ำ รู้จักบ่นี่ คนก็เหมือนกัน เวลาสิตาย พวกเจ้าไปชินกับสิ่งใด ไปชินกับอารมณ์ใด ความรู้สึกใด คือการกระทำซ้ำๆ ซากๆ ที่พวกเฮาเคยชิน แล้วก็คิดเข้าซ้ำๆ ซากๆ คิดเรื่องนี้เรื่องนี้ซ้ำๆ ซากๆ มันซ้ำเกิดว่าก่อกวน มันคุ้น มันผุขึ้นมาเด้ มันก็ว่าย้ำเตือนสัญญาของเจ้าของ คนที่เคยไปหาตั้งฆ่าสัตว์จังซี้ มันก็สิคิดแต่เรื่องฆ่าสัตว์นั่นแหละ บัดจิตสุดท้ายตายก็ไปตกนรกซ้ำเด้นั่นน่ะ จักบ่ล่ะ เบียดเบียนสัตว์ คนที่เคยทำบุญบัดนี้ ก็คิดแต่เรื่องทำบุญ ก็ไปสวรรค์ จักบ่ล่ะ นั่นแหละ มันก็เหมือนกับตีสัญญา กวนสัญญา จักบ่นี่ ตีให้มันผุขึ้น เฮาซังคนผู้ใดผู้หนึ่ง แม่นบ่ เฮาบ่อยากอยู่ใกล้เขาเด้ พวกเจ้าฮู้บ่ว่าพวกเจ้ากำลังอยู่กับมัน อยู่กับผู้เฮาซังนั่นแหละ อยู่แบบใด เอา ความคิด ความจำพวกเจ้าเองแหม กูซังมึงเด้นี่ รูปหน้าอีนั่นขึ้นมา บักนั่นขึ้นมาโลด เนาะ จิต ซัง จิตกับสัญญา จิต มโน นึกภาพปรุงแต่ง วิญญาณ เกิดความรู้สึกไม่พอใจ มโนก็จับภาพ นึกภาพอันที่อีเฮาซัง บักเฮาซังนั่นแหละ จักบ่ล่ะ หรือหมาตัวเฮาซังนั่นก็ได้ จักบ่ล่ะ อยู่หั่น หัวใจวายเฉียบพลันตายซ้ำ ไปนรก นั่นแหล้ว มันบ่แม่นว่าเฮาซังผู้ใด เฮาผลักไสออก หรือคิดอย่างหนีจากเขาที่ไหนได้ มันอยู่นำเขาเด้อ เข้าใจบ่ล่ะ แล้วหลายคนอาจจะบ่เข้าใจ อยู่คนละฟากอเมริกาแล้ว ว่าเด้ มันอยู่นำกันนั่นแหละ เพราะว่าเจ้าของไปคิดถึงมันเอง เจ้าของไปตีไปกวน ไปเฮ็ดให้มันคุ้นข้นขึ้นมา ย้านแต่มันลืม แม่นบ่ รีเพลย์ใส่เบิดเด้ จักบ่นี่ รี กลับมาเล่นใหม่ รีเพลย์ รีคือกลับ เพลย์คือเล่น พุ้นน่ะ เว้าฝรั่งก็เป็นเด้ ตัดสิน รีเพลย์กลับมาเล่นใหม่ ย้านมันลืม บัดนี้โตที่มันตอกย้ำอารมณ์บ่พอใจนั่น นั่นแหละอารมณ์ จังซั่น ตายในตอนนั้นไปนรกเลยเด้ อะไร เพิ่นจึงพยายามให้พวกเฮา อดีตเป็นสิ่งที่ล่วงมาแล้ว อยากว่าอนาคตก็ยังมาไม่ถึง บ่ควรคำนึงถึงอดีตและอนาคตทั้งหลาย ควรทำความรู้สึกรู้ตัวในปัจจุบัน นี่ต่างหาก แนวเพิ่นสอนเฮานะ ให้พวกเฮาอยู่กับลมมั่ง อยู่กับความรู้สึกในกายตัวเอง รู้สึกตัวทั่วพร้อมด้วยลมหายใจ เป็นฐานที่ตั้งแห่งความรู้สึกตัว รู้สึกตัวกับอุณาโลมก็ได้ รู้สึกตัวกับนิ่มนวลกลางหน้าผาก รู้สึกตัวกับนวลๆ กลางท่ามกลางอกเฮานี่ก็ได้ เข้าใจบ่ล่ะ นั่นแหละ ก็เลย พุทธเจ้าเฮาสอนเน้นลงไปนี่ แค่อยู่ในแค่ฌานทั้งสี่นี่เด้ ทำความรู้สึกตัวอยู่กับความรู้สึกในที่แค่สี่นี่เด้ ปฐมฌาน วิตกวิจารปีติสุขเอกัคคตา ทุติยฌาน ปีติสุขเอกัคคตา ตติยฌาน สุขเอกัคคตา จตุตถฌานนี่เป็นผู้ละวิตกวิจารละสุขละทุกข์ยังได้แล้ว เป็นผู้มีสติรู้อยู่กับความว่าง เท่านี้หนึ่งเด้ แต่ว่าตัวสี่เฮาบ่นิยมปานใด ให้มันเป็นเอาเอง เพียงแค่ปฐมฌานก็สามารถรู้เท่าทันความคิดเจ้าของได้แล้ว หรือทุติยฌานก็สามารถได้ทั้งนั้น จักว่าล่ะ คำว่าทุติยฌานก็คือทรงฌานโดยการทำความรู้สึกตัวอยู่ ณ จุดใดจุดหนึ่ง เรียกว่าฐานที่ตั้งแห่งความรู้สึกตัว หรือฐานที่ตั้งแห่งจิต พวกเฮาบ่เข้าใจ ถ้าบอกจิต จิต จิต ยังแปลตัวเองบ่ออก ความรู้สึก เข้าใจบ่นี่ คำว่าความรู้สึกบัดนี้ เวลาพวกเจ้าซังเขานั่น ความรู้สึกพวกเจ้าอยู่นำเขา เลยเอิ้นว่าบ่รู้สึกตัวเอง ซังผู้นั้น ซังผู้นี้ ซังหมา ซังงัว ซังควาย เกลียด โกรธ ความรู้สึกของเรานั่นไปอยู่กับเขาคนนั้น ปรุงแต่งอยู่กับเขาคนนั้น พอใจเด้ กับความรู้สึกไปพอใจอยู่กับเขาคนนั้น กับสัตว์นั้น สิ่งของนั้นๆ พอใจและไม่พอใจนี่ เฮ็ดจั่งใดเฮาสิเกิดความรู้สึกในตัวเองได้ ความอุเบกขาเฮ็ดจั่งใดสิเกิดได้ นี่แหละ เฮาบ่เคยคิดถึงตัวเอง เพิ่นก็เลยเอาลมนี่ละล่อ บางคนก็ทำความรู้สึกอยู่กับลมหายใจเข้าออก นี่เป็นฐานที่ตั้งแห่งจิต ก็ว่า เป็นสมาธิแปลว่าจิตตั้งมั่น ตั้งตรงนี้ ตั้งตรงลมนี่ เนี่ย มันละสุขละทุกข์แล้ว เพราะว่ามันละแบบใด มันละเพราะว่าบ่คิดถึงบุคคลสัตว์สิ่งของ อันเป็นอดีต อนาคตก็เกิดบ่ได้ นี่ ไม่ฟังส่ำนี้บ่เข้าใจก็ไปตายซะเด้อ ไผก็เลยเด้อ ปานนี้แล้วเนาะ ไปตายซะ ถ้าอยู่โดนหลายมันสิบาปหลาย ไปผูกคอตายก็ได้ แต่อยู่หลายมันสิเฮ็ดบาปกับอันอื่นหนักโพด บ่คิดถึงผู้ใดผู้หนึ่ง บุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ ฝนตก น้ำร้อน หยังก็แล้วแต่นี่ สมาธิจิตตั้งมั่น หรืออยู่ในฐานแห่งที่ตั้งแห่งจิต ลมหายใจเข้าออก นี่ มันละเอาเองโดย มันละเพราะว่ามันบ่คิดถึง เข้าใจบ่ อารมณ์เกิดบ่ได้ อันแหละ จิตตั้งมั่นในสำหรับคนที่ฝึก รู้จักคำว่ารู้สึกตัวได้แล้ว โดยฐานที่ตั้งแห่งจิต หรือสมาธิ หรือกรรมฐาน อยู่ในหน้าผากก็ได้นี่ หน่วงๆ อยู่นี่ เฮ็ดงานไป อันนั้นไป ความคิดเฮาบ่ไปหาผู้นั้นผู้นี้ ใช่บ่นี่ มันก็ละของมันเองอีกแล้ว นั่นก็ดี บางคนมันก็เคลื่อนตัวขึ้นมาบนหัว หน่วงๆ บนหัว คือเอามือซาวหัวนี่ หนุบหนาบ หนุบหนาบ บางทีก็คือลมหัวกุดน้อยๆ ลมหัวกุดน้อยๆ เย็นๆ บางทีก็ซ่านไปซ่านมาในหัวเฮานั่นแหละ ก็อยู่กับความรู้สึกนั่นนะ บ่ต้องไปคิดแทรกแซงอิหยังกับมัน รู้สึกโตอยู่ซื่อๆ รู้สึกหน่วงๆ นิ่มๆ อยู่บนหัว บนหน้าผาก กลางสมอง ได้ทั้งนั้น แล้วแต่มันสิเป็นอันนั้น นี่คือที่สอง ชั้นที่สองเป็นแบบนี้ นางวิมาลาเพิ่นก็อาศัยชำนาญในฌานที่สอง ก็เพิ่นจั่งกลับลงมาฌานที่หนึ่ง วิตก หมายถึงคิดใคร่ครวญพิจารณาถึงร่างกายเพิ่นเอง แต่ก่อนเราเป็นหนุ่ม ตอนนี้เราแก่ เราเหี่ยว เราย่น เรานั่น เรานั่น สุดท้ายเราก็ต้องตาย ก็ยอมรับ ยอมรับว่าต้องตาย นางวิมาลา เพิ่นมายั่วยวนพระโมคคัลลาดอก พอแต่เห็นครั้งแรกก็เกิดจิตปฏิพัทธ์เข้าใส่กันเลยนะ แต่ว่าพระโมคคัลลาเป็นอรหันต์แล้ว บ่มีจิตปฏิพัทธ์ มีแต่รู้ว่า โอ้ วิมาลา สมัยกาลก่อนนั้นเคยเป็นเมียเพิ่นมาก่อน แล้วก็เคยมาแยกกันนี่ สมัยที่ยุยงส่งเสริมให้ฆ่าพ่อฆ่าแม่ นางวิมาลาผู้นี้ แต่ว่าชาติสุดท้ายลาวก็มาเป็นโสเภณีเด้ล่ะ เรียกว่าล่ะ โสเภณีบรรลุธรรม นั่นแหละ ยั่วยวนทุกขบวนการและท่วงท่าแหละ เพิ่นก็เฉย เมื่อเพิ่นนิ่งแล้วเพิ่นก็สั่งสอนแสดงธรรม แล้วเพิ่นก็เว้าอดีตให้ฟังพร้อม เพิ่นเว้าให้ฟังพร้อม ก็เลยเกิดความลึกซึ้งในธรรม หลังจากนั้นมากะถือเอาพระรัตนตรัยเป็นที่พึ่งก่อน แต่ว่ายังขายโตอยู่ จักบ่ล่ะ เป็นจั่งซั้น ในนามหนึ่งเขาเอิ้นหยัง หญิงแพศยาหรือหยังนี่แหละ อีกในนามหนึ่งนะ ในชาติหนึ่งมาก็เคยบวชเป็นภิกษุณีในพระพุทธเจ้าองค์ใดองค์หนึ่ง ในพระกัสสปะ แต่ว่าด้วยความอิจฉาริษยาเขา ก็เลยไปด่าพระอรหันต์ที่เป็นภิกษุณีว่า เอ้ย อีแพศยาเอ้ย กรรมอันนั้นตกนรกอยู่ แล้วจั่งมาเกิดเป็นอันนี้ จั่งมาเกิดเป็นนางอันนี้แหละ นั่นแหละ พระโมคคัลลามาโปรดเอา นะ จั่งซั้น จั่งว่า ยกตัวอย่างเพิ่นมาให้ฟังนี่ เพราะว่าหยัง เพิ่นสิทรงฌานของเพิ่นโดยทุติยฌาน มีเฉพาะอาการปีติอยู่เรื่อยๆ เพิ่นสิบ่ปล่อยใจอารมณ์ไหลไปกับแขก กับความรู้สึก เวลารับแขก เข้าใจบ่นี่ เพิ่นสิทรงเพิ่น จิตมันตั้งมั่น มีกำลังเด้บัดนี้ มื้อหนึ่งลาวก็ซึ่งลึง ถอยลงมาในปฐมฌาน ว่า วิตกหมายถึงการคิดใคร่ครวญและพิจารณา วิจารหมายถึงประคองเอาไว้ ปีติก็มีอยู่ เข้าใจบ่นี่ ปึ้งลึกซึ้ง ไปตกลงว่าสรรพสัตว์ทั้งหลายเกิดขึ้นมาแล้วที่จะไม่แก่ไม่เจ็บไม่ตายไม่มี ตะกี้บ่ฮู้เมื่อเด้ หมายถึงบ่รู้สึกเลยว่าต้องแก่ต้องเจ็บต้องตาย บ่ฮู้เมื่อ บ่คิดถึง มีแต่สิเอารวยอย่างเดียว แต่ว่าอดีตของเพิ่นก็หนักกว่านั้นเด้อดอก ก็เพิ่นก็เคยมีผัวมาก่อนจั่งซี้นะ เป็นลูกเศรษฐี แต่ว่าถืกผัวถูกถิ่ม เพราะว่าคนบ่เคยเฮ็ดเวียก ผัวเขานาย เขาเบื่อเด้เนาะ งามก็ซ่างเด้ เขาเบื่อเด้ มึงบ่เฮ็ดหยังซอยกู กับเรื่องของกรรมนั่นแหละ ต่อมาก็เลยผู้ใดอยากนอนนำก็เลยได้เสียเงินให้ จั่งซี้นะ อีกนามหนึ่งก็ว่านางอัฏฐกาสี อย่างนี้ละ โอ้ย หลายฉายา คือตาสินหูหนวกนี่แหละ นั่นแหละ คือฮิปโปนี่แหละ หางเทื่อก็เพนกวิน หางเทื่อก็ฮิปโป หางเทื่อก็อิหยัง ขาแยงมั่ง มีสามชื่อพุ้นเด้ ขามันบ่เกิ่งกันเนาะ มันว่าตาสิน มันสิห่างกันอยู่จักเซนหนึ่งนี่แหละ เวลามันย่าง มันสิคือนกเพนกวิน เพนปีกนะ แขนมันน่ะกุยฟักไว้ ฟักไว้ ฟักไว้ไป บัดนี้มันคือฮิปโปเกียร์ตม แล้วมันสูนตาสินนี่ ตามิงกิ่ง งะ ใส่รวดแหละ จั่งซั่นแหล้ว บัดน้ำยางวันนี้ โอ้ย มันปุ้งนะ ปุ้งกลาง นกเพนกวิน มันเลยมีสามชื่อ ตาสินเพิ่นเอิ้นอีกาเด้ เฮ้ย จั่งแม่นหยัง เพิ่นทรงฌานด้วย เป็นผู้ชำนาญในทุติยฌาน อยู่กับความรู้สึกตัวด้วยอาการปีติ อยู่จนว่ามันก่อเกิดมีกำลังของมันเอง จักบ่นี่ มันเต็มที่ของมัน มันกลับมาพิจารณา ในขณะที่พิจารณา ความรู้สึกอาการปีติยังอยู่ในกาย เอิ้นวิตกนี่คือพิจารณาเรื่องร่างกายของตัวเองนั่นน่ะ บ่จีรังยั่งยืน บ่เที่ยงแท้ บ่แน่นอน เดี๋ยวก็เจ็บก็ป่วย มีไข้ มีร้อน มีหนาว พิจารณาไป พิจารณาไป พิจารณาจนถึงอนิจจัง บ่จีรังยั่งยืนแล้ว พิจารณาร่างกายนี่เป็นภาชนะรองรับความทุกข์ ความเจ็บปวดทุกชนิดนี่อนิจจังทุกขังแล้วบ่ และสุดท้ายแล้ว คำว่าอนัตตานี่เพิ่นพิจารณาแนวนี้ แต่ก่อนเฮาหนุ่ม ต่อมาตอนนี้ แต่ก่อนเฮาเป็นเด็กน้อย ต่อมาเฮาคือใหญ่มาเฒ่า โอ้ นี่เลยเป็นอนิจจังทุกขัง และเป็นอนัตตา เพิ่นก็เลยลงใจของเพิ่นตรงนั้น เพิ่นก็เลยยอมรับ บ่มีข้อขัดแย้ง บ่มีข้อขัดขวาง ใจเพิ่นวะออกเลยนะ จักบ่ วางคลายความยึดมั่นถือมั่น ถ้ามันมีกำลังแล้วมันเป็นของมันเด้ แนวมื้อนี้ เพิ่นอาศัยแค่ทุติยฌานนั่นเด้ เพิ่นแช่อยู่ในความรู้สึกตัวของเพิ่นเอง เพิ่นแช่อยู่ใน บางทีก็นิ่มนวลบนหัวนี่ บนหัวนี่ หน้าผากนี่ กลางสมองมั่ง หน้าอกมั่ง มันก็เที่ยวขึ้นเที่ยวลงของมันอยู่พอจั่งซั้น มันก็แช่อยู่จั่งซั้น เมื่อถึงเวลามันสิพิจารณา มันก็พิจารณาเลย ปั๊บลงมานี่ ถอยลงมาเด้ การพิจารณาต้องมีวิตก วิตกคือพิจารณา วิปัสสนากับพิจารณาเดียวกันนั่นแหละ จะไปคิดยากเด้อ ทำความรู้แจ้งเห็นจริงตามความจริง ก็คือพิจารณาให้เกิดความเข้าใจอย่างถ่องแท้อย่างละเอียด คำว่าวิปัสสนานั่น อย่าไปงงกับศัพท์มันนั่น มันเป็นภาษาต่างประเทศ ภาษาบาลี พิจารณานั่นแหละ พิจารณาซ้ำแล้วซ้ำอีก ซ้ำแล้วซ้ำอีก เอาไปว่า จนเกิดโล่งใจแน่นอน ร่างกายนี่ ตั้งแต่เป็นเด็กน้อย นั่น ปานความเจ็บปวดป่วย หิวร้อนหนาว กินข้าวกินน้ำ ใหญ่มาแบบนี้ นั่น แล้วก็รับทุกข์ แล้วก็รับโรค ทุกข์แบบใด ทุกข์เพราะร้อน ทุกข์เพราะหนาว ทุกข์เพราะหิว เห็นบ่ล่ะ ทุกข์เพราะถืกของมีคมบาดมั่ง ทุกข์เพราะเป็นฝีเป็นหนองมั่ง ร่างกายนี่เป็นรังของโรค นี่ ไล่ไป ไล่ไป แม้บ่ทันได้ถึงตรงตายก็ว่า ตะกี้เป็นเด็กน้อย บาดนี้ก็มา อายุก็มีมากขึ้นมาแล้ว นี่อนัตตาเลย เห็นบ่ อนิจจัง ทุกขัง อนัตตามาเลย สุดท้ายแล้วก็ต้องตาย ยิ่งอนัตตาเข้าไปอีก บ่มีหยังจีรังยั่งยืนที่เฮาสิควรเข้าไปถือเอาได้เลย วะ อยากบ่น บึ้มบั้มนะ ระเบิด จั่งซั้นตั๊ว นี่คือเรื่องของนางอันนี้ นั่นแหละ จึงบอกว่าทุกคนเฮ็ดไปเถอะ เหมาะสมกับทุกอาชีพการงานที่ทุกคนทำงานอยู่ เฮาบ่ทันได้สามารถที่สิตัดสินใจถิ่มบ้าน ถิ่มผัว ถิ่มเมีย ถิ่มลูก ถิ่มทรัพย์สมบัติได้ ก็ให้ทุกคนสั่งสมตัวนี้ไปซะก่อน เข้าใจบ่ล่ะ สั่งสมความรู้สึกในกาย เวลานั้นมันสิเป็นเอง อยากบอก จิตมันสิเป็นเองของมันดอก มันสิเป็นเอง เฮาสิเป็นผู้รู้ในมันเป็นนั่นแหละ อยากบ่ล่ะ ผู้รู้ก็บ่เป็นดอก ที่จริงผู้รู้ก็บ่มี บ่มีตัวบ่มีตน แต่ว่าก็รู้ในหั่น ว่ามันล้าง มันเป็นของมันเอง เว้าอรหันต์หลายมันก็ยากกว่าเนาะ คือบ่เป็นอิหยังดีกว่า รู้อยู่ซื่อๆ ว่า ในความปรารถนาบ่มีอีกแล้ว เขาสิเบิดความปรารถนาแล้ว บ่ปรารถนาได้ดีมีเป็นใดๆ ทั้งสิ้น นั่นแหละ มันสิว่างของมันเองดอก มันสิเป็นว่างๆ ของมันเอง โล่งๆ ดอก ไผสิเว้าแนวใดก็ซ่างเด้บัดนี้ บ่มีความรู้สึกโกรธเกลียด บ่มีนะ โล่งโปร่งไปเบิด นี่เป็นคำเว้าเด้ โล่งโปร่ง ที่จริงมันบ่มีแนวสิเอามาเทียบดอก แต่ว่าหังเว้า ดับเย็นก็ว่า มันบ่นำเข้ามาคิดนึกปรุงแต่งนะ มันเลยดับ เย็นก็คือบ่เร่าร้อนกระวนกระวาย ไม่มีความรู้สึกเร่าร้อนอันใดทั้งสิ้น นั่นล่ะ พอใจและบ่พอใจเกิดขึ้นบ่ได้ เลยดับเย็น พระนิพพานเว้าอีกเสียงหนึ่งว่าดับเย็นก็ได้ รู้จักบ่ล่ะ ว่าว่างอย่างยิ่งก็ได้ ว่ารู้เฉยๆ ก็ได้ สิว่าว่างได้ก็เว้าไปเถอะ มันแค่อุปมาอุปไมยซื่อๆ เด้นี่ แต่ว่าพูดถึงหม่องหั้นแล้ว ก็เลยบอกแค่ว่าเอาความรู้สึกตัวเองเทียบเอาเด้อ ถ้าเขาย้องดีใจอยู่บ่ก็ยัง เสียใจอยู่บ่ก็ยัง บัดนี้เฮาสร้างกำลังของเฮาไปหั่นน่ะ ที่เป็นหยังคือให้ฝึกทรงฌานเจริญฌานด้วยนี่ ส่วนมากหลวงพ่ออยากให้ทุกคนน่ะ ที่ทำการทำงานอยู่นั่น มีครอบครัว มีผัว มีเมียอยู่นั่น ให้อยู่ในฌานที่สอง ถ้ามันสามก็รู้ ถ้ามันสี่ก็รู้คือกันนั่นแหละ แต่ว่าพวกเฮานั่นน่ะ ยังมีอันใดอันหนึ่งวิตกอยู่ กังวลอยู่แม่นบ่ กังวลเรื่องหนี้เรื่องสิน กังวลเรื่องลูกบ่ทันมีครอบครัวเป็นฝั่งเป็นฝา เนาะ กังวลนำกูเลี้ยงหลาน กังวลนำไฮ่นำนาบ่ทันแบ่งให้ลูก โอ้ย สารพัด เนาะ แต่พวกเจ้าก็เฮ็ดไปจังซี่ล่ะซะก่อน แต่ถึงเวลาแล้วมันปึงมาเอาเองดอก แนวมื้อนี้ มันเป็นเอง มันบ่มีเหตุผลอิหยังดอก แต่เวลาสิเป็นของมันน่ะ จักบอกบ่มีเหตุก็บ่มีผลเด้ นั่นแหละ เฮ็ดไป ฝึกไป พวกเจ้าบ่ทันเก่งพอ อย่าเพิ่งเว้า ถ้าเก่งมันก็เต็มวัดอยู่นี่ล่ะ เดี๋ยวนี้เนาะ บวชได้อะนะ ถ้าบวชได้อยู่นี่ก็บ่ธรรมดาเด้ บวชแต่กายก็มีเด้ แต่ว่าใจมันยังอยู่เฮือนก็มี จั่งซั้นแหละ แต่บ่ฝึกบ่ฝน บ่หัดบ่ดัดบ่แปลง สิไปฝึกฝนดัดแปลงแนวใด จึงบอกว่าแต่ละคน การปฏิบัติธรรมบ่ได้เป็นของยาก ฟังดีๆ แหน่เด้อ ไผก็ดี บ่แม่นต้องว่าต้องมาอยู่วัดอย่างเดียว แต่ว่าก็ต้องอาศัยเด้ ต้องอาศัยสถานที่ที่สัปปายะ และอาศัยกัลยาณมิตร เข้าใจบ่ล่ะ มันก็ต้องมีปลีกตัวออกมามั่งเป็นช่วงเป็นเวลา แต่ว่าจะไปหาว่าพร้อมเมื่อไหร่จะค่อยมา มันบ่มีผู้ใดพร้อมเด้ ฉีกตัวเองออกมาลองเบิ่งซะก่อน จักช่วงจักเวลา จักสามมื้อสี่มื้ออาทิตย์หนึ่ง มาฝึก ที่สอนอยู่นี่ เพิ่นทรงฌานสอง เพิ่นทรงฌานหนึ่ง มันเป็นจั่งใด สองเป็นจั่งใด สามเป็นจั่งใด มาฝึก มาฝึกได้แล้ว คนเฮามันมีปมด้อยหรือวิตกในใจเจ้าของ ต้องกลับคืนไปแก้ทางบ้าน ก็จั่งไป จักว่าล่ะ ฝึกเอาซะก่อน เมื่อฝึกได้แล้ว การปฏิบัติธรรมคือการทำสมาธินั่นเอง จักว่าล่ะ การทำสมาธิ การทำให้จิตตั้งมั่น การทำให้มีวิหารธรรมอันเป็นเครื่องอยู่ การสร้างกรรมฐานอิหยังจั่งซี้ บ่ได้แม่นว่าเฮาสิมาอยู่แต่วัด หรือเฮาต้องบวชอิหยังก็แล้วแต่ ให้ไปฝึกเอา ให้มีฐานที่อยู่แห่งจิตเจ้าของ ให้อยู่กับความรู้สึกในตนเองให้มันเป็น บัดนี้ทำงานก็ปฏิบัติธรรมได้ กรรมฐานได้ ทำงานไปหั่นไปนี่ อันนั้นนี่ก็เฮ็ดได้ เพราะทุกคนบัดสุดท้ายแล้ว พวกเจ้าสิบ่มีที่พึ่งเด้อ พวกเจ้าสิไปพึ่งลูกหลาน คำว่าฮู้จักเวลาสิตายบ่ ลูกหลานก็ซ่อยให้พวกเจ้าบ่ตาย บ่ได้เด้ ตายคือเก่า เงินทองมีมากมายมหาศาลเพียงใดก็ช่าง ตายคือเก่า แม่นบ่มีก็ตาย มีก็ตายเนาะ แล้วสิพึ่งอิหยังเป็นที่สุดท้ายในทางไป ถ้าพอถึงลมหายใจตัวเอง เขาบ่ได้หายใจให้เฮาได้เด้ เขาบ่ได้หายใจแทนพวกเจ้าได้เด้ เนาะ พวกเจ้าอดตายบ่ได้เด้ ตายคือเก่าเด้ เจ้าสิอดส่ำใดก็ตาย เนาะ จั่งซั้นแล้ว คำว่าพร้อมบ่มีก็แล้วกันน่ะ อุ้ย ถ้าพร้อมมันก็บรรลุอรหันต์เลยเนาะ มันมีแต่ดึงกระชากลากตัวเองมาตั๊ว เดี๋ยว โอ้ย ข้อยปล่อยวางบ่ทันได้ว่าซั่น หาลางคนเนาะ อุ้ย ถ้าปล่อยวางได้ก็สิมาตายหามึงหยัง เป็นอรหันต์เหรอ คำว่าปล่อยวาง เลยเป็นการของเว้าเล่นเนาะ ข้อยยังวางบ่ทันได้ดอก ถ้าวางได้บ่ต้องมาก็ได้ มึงวางได้มื้อนั้น มึงตายมื้อนั้น มึงบ่ได้บวชเนาะ เท่านั้นแหล้ว จั่งซั้นแหละ ต้องฉีกตัวเอง ต้องดึงตัวเองมาฝึกหัดตั๊ว บัดสุดท้ายมาเฮาสิตายมา บ่มีผู้ใดซอยเฮาหายใจได้เด้ หายใจแทนให้บ่ได้ ตายแน่ แม่นบ่ล่ะ อันแล้ว เหลียวเบิ่งหน้าลูก เหลียวเบิ่งหน้าหลาน เหลียวเบิ่งหน้าผู้นั้นผู้นี้ ในความรู้สึกเจ้าของฮึดฮาด ฮึดฮาดอยู่ ใจสิขาดอยู่ เจ้าของผู้เดียวพี้ แม่นบ่ล่ะ เขาก็ เป็นใดอีแม่ เป็นใดแม่นาย เป็นใดอยู่หั่นแหล้ว ทางนี้มันย้านตายนี่ เว้ย มันบ่ได้ฟังเทิงฟังธรรม มันสิรู้จักบ่เนาะ เอิ้นแต่หมอ สิมีหยัง เขาก็รักษาแค่บ่ให้เจ็บให้ปวดเท่านั้นเด้หมอ เขาก็ต่อกระดูกได้อยู่ แต่ว่าต่อลมหายใจให้เจ้าบ่ได้เด้ เขาบ่ได้รักษาความตายเจ้าได้ เจ้าตายคือเก่า เนาะ หมอก็สิเก่งส่ำใดเดี๋ยวนี้ มันคือบ่หาเครื่องป้องกันแก้ ป้องกันเจ็บ ป้องกันปวด ป้องกันตายให้แหน่ นักวิทยาศาสตร์ มันก็บ่หาเครื่องมืออิหยังที่ว่าพิสูจน์ได้ว่าป้องกันตายได้เด้ แม่นบ่ล่ะ นักกฎหมายก็บ่เห็นว่าออกกฎหมายห้ามแก่และห้ามเจ็บปวดและตายเด้ล่ะ ตำรวจก็บ่ได้จับความตาย ทหารก็บ่รบกับความตายได้แหม แม่นว่าซั่น ห้วย ฟาดมาแม่งเบิดแล้วเด้ อันเว้ามานี่แหม เนาะ สาเกิดมาหากินซ้ำตายซื่อๆ เด้ ไผก็ดี ย้านหาสแต็กหยังว่าซาตายซื่อๆ แม่นบ่ล่ะ บัดเฮาคืออยากตายแท้ ยามใดอีแม่งสิตาย ตื่นขึ้นยามใดน่ะ อุ้ย มึงอยู่แม่มึงหยัง ยังว่าอยู่ กูคือปล่อยตลอดตลอดอยู่ซั่นดอก อันแล้ว เว้าให้ฟังซื่อๆ เด้ เว้าเป็นว่ากูคือปล่อยนี่ จริงๆ มันปล่อยอยู่แล้ว จักบ่ล่ะ มันบ่มีความคิดเด้ ปล่อยนั่นน่ะ จักบ่ล่ะ มันบ่มีความคิดอยากได้ดีมีเป็นอิหยังเด้ แล้วมันปล่อยของมันตลอดอยู่แล้ว มึงสิตายโดยวิธีใดก็ซ่างแม่งบ่หยัง ว่าแต่บ่ฆ่าตัวตาย อันนั้นแล้ว ว้าย ถ้าพระพุทธเจ้าว่าให้ฆ่าเบิ่งแหม กูฆ่าพอแฮงแล้วเด้ปานนี้ กูขี้คร้านกินข้าว พวกเจ้าบ่คร้านกินข้าวบ่ พวกแม่ชีระวังให้ดีเด้อ เด็กๆ พากันไปลอยตำบักหุ่ง โป่ง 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 โอ้ย หลวงพ่อสิยิน เอาผ้าห้อง เอาผ้าขนหนูแหม ปุก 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 ได้บัดนี้ ยำบักหุ่งก็ดัง ดังนี่ ปุก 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 ธรรมดาบ่ เสียงฟานก็ยินเด้ นะ ธรรมดาบ่ พวกนี้ ย้านแต่ตาย โอ้ย จักสิสแต็กหยังกะดอกกะเดี้ย จั่งซั้นแหล้ว ตั้งว่า ตะกี้มีกระทะเด้ ขวดทอดไข่ ก็จะกินบ่ออก เพิ่นเฮ็ดอิหยังแหน่แล้ว เสียงอันตะหลิวเนาะ มันดึง ตราด มันดึง เห็นบ่ล่ะ บางพวกก็สั่งเครื่องสำอางมาทาผิว บำรุงผิว เพิ่นอยากมีออร่า ปฏิบัติธรรมมีออร่า ว่าซั่น โอ้ย ออยออฟอุราน นึกว่าทา ธรรมดาว่ะ บัดนี้ไปขี้คุยว่าแต่ของปฏิบัติธรรมมีออร่า โอ้ย พวกบ้า ซั่นแล้ว นั่นแหละ ย้านตายก็ตายเด้อ บ่มีหยังเป็นเครื่องป้องกันตายได้จักอย่าง มีแต่ตายสถานเดียวเท่าเกิดขึ้นมาแล้ว ต้นไม้เกิดแล้วก็มีที่สุดคือตาย คนเกิดแล้วก็ตาย สัตว์เกิดแล้วก็ตาย ธรรมะนี่เสมอกันเบิด บ่มีแบ่งบ่มีแยกเด้อ ตายเสมอกันเบิด ถ้าอยากได้ก็ไปเกิดทุกข์เหมือนกันเบิด ถ้าบ่อยากได้ก็นิพพานเหมือนกันเบิด จักบ่ล่ะ เศรษฐี คหบดี ยากจน บริโภค ขอทาน แม้กระทั่งคนพิการ บ่ห้ามมรรคผลนิพพานจักคนเลย นี่คือสิ่งที่เสมอกัน บ่ได้เลือกศาสนา บ่มีศาสนา จักบ่ แต่ที่ว่าศาสนา เพียงแต่เป็นอัตลักษณะ บอกว่านี่คือผู้บำเพ็ญแบบนี้ แบบนี้ซื่อ เรียกว่าพวกจั่งซี้คือพวกปล่อยวาง แต่ว่ามันสิวางอยู่ข้างในหรือบ่เท่านั้นเด้ จักบ่ล่ะ เป็นรูปแบบโดยภายนอกจั่งซี้นะ แล้วบัดสิบอกว่าศาสนาใดก็ซ่าง มันก็ฮ้อนคือกัน หนาวคือกัน หิวข้าวคือกันเด้เนาะ ศาสนาใดมันก็เจ็บปวดได้คือกันเด้ เหยียบหนามมันก็ปวดเจ็บคือกันเนาะ แม่นบ่ซั่น เอามือจุ่มน้ำร้อน ร้อนคือกันเด้ มันสิศาสนาใดล่ะบาดนี้ แม่นว่าซั่น บาดนี้คนที่มันฮักตาย มันก็ไห้นำหงุยๆ คือกันเด้ล่ะ คนที่มันซังตาย มันก็สะใจ เอ้ย มึงน่าสิตายแต่โดนแล้ว คือกันนั่นแหละ สิมีหยังเด้ แม่นบ่ล่ะ เจ็บปวดป่วยเสมอกัน บ่เกี่ยวกับศาสนาเลย เจ็บปวดป่วยนี่ สัตว์ก็คือกันบัดนี้ เจ็บปวดป่วยมันมีศาสนาใดคือบ่ห้ามเนี่ยเนาะ จั่งซั่นแล้ว นั่นแหละ ทำสมาธิเกิดความสงบได้เหมือนกัน ปล่อยวางดูได้เหมือนกัน ทำต่างๆ ได้เหมือนกัน บ่เกี่ยวกับศาสนาเลย แล้วก็บ่มีพระเจ้ารับบาป บ่มีผู้ใดไถ่บาปให้ไผได้อีก จักบ่ล่ะ ตัวเองนั่นแหละสิไถ่บาปให้ตัวเองได้ คือการคิดนึกอยากได้อยากดียิ่งเป็นหยัง ปล่อยวางออก นั่นแหละของเพิ่นผู้ไถ่บาปให้ตัวเองตั๊ว ตราบใดที่มีความอยากได้อยากดีอยากมีอยากเป็น นั่นแหละบาป จักบ่ล่ะ แต่เบิดความปรารถนานั่นแหละเอิ้นว่าไถ่บาป บ่อยากได้หยัง เฮ็ดซื่อๆ ว่าไปแล้ว แล้วบัดนี้ สัตว์เดรัจฉาน กา บ่แม่นกาตาสินเด้ อันนั้นฮิปโปนั่น มันไปลักบินลงมากินปิ้งปลาขาว ปลาขาวปลาสูด มันก็เป็นบาปตกนรกคือกัน แม่นบ่ มันศาสนาใดนั่น มันก็บ่มีศาสนา แต่ว่ามันไปกินของที่จะไปถวายสงฆ์ ของไปถวายพวกสถานที่ ของบริสุทธิ์ จักบ่ล่ะ มันก็บาปคือกัน แต่จะบ่ละบาดนี่ นั่น สัตว์ต่างๆ มันไปเก็บ มันทำลายชีวิตผู้อื่น มันก็บาปคือกัน เสือไปกัดกินกวาง มันบาปบ่ บาปคือกันเด้ คนไปฆ่าคนก็บาปคือกัน เห็นบ่ล่ะ จั่งซั่นเด้ล่ะ นี่เกี่ยวกับศาสนาบ่ ธรรมะเด้นี่ เป็นของจริง ธรรมะอันนี้ บัดนี้สัตว์เดรัจฉานไปสวรรค์ได้บ่ ค้างคาว ฟังพระทำวัตรสวดมนต์ซุมื้อซุมื้อ มื้อหนึ่งเกิดความเพลิน ปล่อยตีนออกจากพระนั่ง ตกลงพื้นตายซ้ำ ไปเกิดเป็นเทวดา ศาสนาใดล่ะนั่น บ่ได้เกี่ยวกันเลย เห็นบ่ล่ะ นี่คือธรรมะ ทำดี สัตว์ทำดีก็ไปสวรรค์ได้ โคสกะเทพบุตร หมาคักๆ เลยนั่น เทวดาหมา หมาไปเกิดเป็นเทวดา เนี่ย มันมีความเคารพนับถือพระปัจเจกองค์นั้น เวลามาบิณฑบาต มันสิแล่นไปบอกคนนั้น เห่า พระมาแล้ว พระมาแล้วนั่นน่ะ แง่งแง่งไปเลยเด้ เห็นบ่ล่ะ บัดพระปัจเจกว่า ข้อยสิลาเจ้าไปแล้วเด้อ ข้อยไปจำพรรษาอยู่กับภูเขาคันธมาศ มันเกิดความคิดฮอดนั่นแหละ หัวอกแตกตายซ้ำ ไปเกิดเป็นเทวดา แน่ ศาสนาใดล่ะ แล้ว จั่งซั่น หลายอันหลายแบบ แต่สมัยตะกี้อาจสิบ่ทันมี คือพระพุทธเจ้าบ่เกิด เอา บางทีก็พวกบำเพ็ญตาปะขาวฤาษีชีไพร พระพุทธเจ้าเฮาเสวยชาติเป็นไก่ กระโดดลงทานเนื้อทานหนังตัวเอง ให้อันกิน ไปเกิดเป็นเทวดา จั่งซั่นแล้ว เกี่ยวกันกับศาสนาบ่ล่ะ แล้ว หลายอันหลายอย่างอยู่เด้ เฮาเป็นคนแท้ๆ มันเลวกว่าหมาบ่วะ เนาะ ศาสนาใดก็ฮ้อนเหมือนกัน หนาวเหมือนกัน เจ็บไข้ได้ป่วยเหมือนกัน นี่คือธรรม เกิดแล้วต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย สุดท้ายแล้ว นี่คือธรรม นี่คือความจริงเสมอกัน แล้ว คนเกิดในท้องคือกันเด้ล่ะ เนาะ นี่คือธรรม ศาสนาอื่นเกิดทางหลังบ่ เกิดอยู่กะงอนบ่ ต้องป้องอยู่บ่ เกิดท้องคือกันตั๊วเนาะ หรือเกิดอยู่กอไผ่บ่ แต่เขาเขียนอันประวัติของนางอัมพปาลีว่า เพิ่นเป็นผู้ทำบุญหลาย อธิษฐานตัวเองบ่อยากเกิดในท้องของแม่ว่าซั่น อธิษฐานเกิดในเหง้าบักม่วงเลยว่าซั่น อันนี้ก็บ่ได้เชื่อเด้ มันบ่แม่น มันเป็นไปบ่ได้ มันฝืน มันผิดธรรมชาติ ถ้าว่าอันบุญหลายปานนั้น ไปเกิดอยู่เหง้าบักม่วงแล้ว คือไปเป็นโสเภณีอยู่ซั่น เนาะ อันนี้มันเวอร์ บ่เป็นของจริงเด้อ จักบ่ล่ะ ลาวเป็นคนงาม หนีมาจากเมืองอื่น ความ กิ่งมันนั่นน่ะ ไผก็แย่งกัน ไผก็แย่งกัน ลาวเบื่อหน่าย ลาวหนี ลาวมาตกอยู่เมืองอันเวสาลีอันนี้ ลาวเลยไปเมื่อยเบิดแฮงอยู่ในเหง้าบักม่วง ทางนี้ก็แย่งกันอีก รู้จักบ่ล่ะ พระราชาเลยว่า โอ้ย ให้ลาวเป็นหญิงกำเมืองซะ ผู้ใดอยากนอนนำลาวไป ไปเสียเงิน 1,000 กหาปณะ ผู้นั้นเก็บค่าอันแม่เล้า อันกษัตริย์นั่น จักบ่ นี่จั่งหากยังเป็นเรื่องจริง ก็เลยมอบสวนบักม่วงนั่น แล้วก็สร้างนั่นนี่ให้ลาวเป็นช่องซะ นี่จั่งเป็นเรื่องจริง จักบ่ล่ะ นี่ต่างหาก อันนั้นมันบ่เป็นความจริงดอก อธิษฐานตัวเองมาเกิด ลักษณะว่าคือโอปปาติกะมีเนื้อหนัง บ่แม่น โอปปาติกะต้องเป็นเทวดา เป็นอิหยังไปพู้น สิอุบัติขึ้นมาเลยแบบเป็นนรก สัตว์นรกหรือเทวดานี่จั่งคือโอปปาติกะ อันว่าอธิษฐานตัวเอง ถ้าว่าบุญหลายพะนะ บุญหลายจั่งใดสิมาเป็นโสเภณีเดี๋ยวนี้เนาะ เป็นไปตามกรรม บ่ได้เกี่ยวกับอันนั้นนี่ดอก นั่นแหละ พระเจ้าพิมพิสารก็มาได้กันกับลาวอีก ก็ได้ลูกผู้หนึ่งอีก มีโสเภณีผู้ที่สอง พระเจ้าพิมพิสารก็มาเอา ก็ได้ลูกอีกผู้หนึ่งอีก พระเจ้าพิมพิสารมีเป็นโสเภณีสาม ได้ลูกเบิดเด้ โอ้ เฒ่านี่มักไปหาเสี่ยวซ่องเนาะ นี่แหละ มาเกิดเป็นอภัยมาตามั่ง ลูกนางอิหยังละนะ อภัยมาตานี่ นี่ แล้วแต่ว่าเกิดเหตุการณ์อชาตศัตรูฆ่าพ่อของเอง นั่นแหละ บ่ว่าไปดอก แต่จั่งว่านี่คือธรรม ว่าธรรมดีมันก็ต้องได้ตามเหตุผลที่มันเป็นดีอยู่แล้วเนาะ ธรรมเลวก็ไปตามเลว บ่ได้เกี่ยวกับสัตว์ บ่ได้เกี่ยวกับคนเด้ เลยเอิ้นว่าธรรมะ บ่แบ่งแยก เกิดแล้วแก่เจ็บตายเสมอกันเบิด บ่ได้เกี่ยวกับศาสนาอีก แม่นบ่ล่ะ บ่เกี่ยวกับสัตว์อีก สัตว์ก็เกิดแก่เจ็บตายเหมือนกัน หิวร้อนหนาวเหมือนกัน เจ็บป่วยด้วยกัน เหมือนกันเบิด ฆ่าบุคคลที่เฮาฮัก เฮาก็มีความอาฆาตแค้น จะแก้แค้นคืนคือกัน ผู้ว่าได้ถึงธรรม เข้าใจบ่ล่ะ ซั่นแล้ว จะไปว่าอิหยัง บ่มีผู้ใดดลบันดาลนะ บ่มีพระเจ้า บ่มีผู้ใดไถ่บาปให้ไผ สัตว์โลกเป็นไปตามกระทำตัวเอง อยากได้หยังเฮ็ดเอา แม่นบ่ล่ะ นี่ต่างหาก เอา สมาทาน นะโมตัสสะ